कह बाप मर श्रीपति कह बाप मर श्रीपति कि भाई डकील मते कि भाई डकील मते कुली कह मर श्रीपति आग बाबू मर श्रीपति बाबू अरे कहो बाबू गेला तना कहा गो मर चक्र धन कहा बाप मर चक्र धन हजी तिल दे मीनुरी गो छिड़ी तिल मुझे मी जुड़ी बा छिड़ी तिल मुझे मी जुड़ी कि भाई डकील मते कि भाई डकील मते आग बाबू मर श्रीपति आग राजा मर श्रीपति बाबू कह गो मर धन खुली खुला कर कह पिला काहेला मत डाकलो खुली खुला कर कह हेटा खुला बोली भाई दुती गो बाबू गो हां तुमर दिल भीतर जहा रखिछ सब खुली करी कह बोली आज कदम वृक्षर बसिथिली हां हेत के का हला गोटे दृश्यटे देखनी गो मोर सोना मा का दृश्य गो बाबू दुती गो बाबू आज देखि चाय जमुनार घाट काना गो आज देखि चाय कदमर बाटे गो दुती आहा भुआसन गुटे गो दुती भुआसन गुटे देखो जाइयो लजके मागो मी काना देखि रे केन जिनिस गुटे देखि दिबा बोलथि ना गो दुती गो अरे जुरा गरिया धरि छे राखे जे तुमर का गोरा जुरा गरिया धरु के पांचटा गरिया भी धरु अरे हाथे धरिते सामुंडो बाटे गो दुती मोर मन जीवन बिल्कुल भली लागबार तुम्हें तो जानि छ मई का दिले मोर कदम गसे मोर तेरा हाय जे तुमको का कर सब के निगाह करछो ई मोर आज तो हेनता मुई हला का करबी गो मां गो ई मनुष्य पिला मन को मुई हती लगे बहुत पसंद नहीं करे दुती गो आज देखि जा जमुनार घाट आज देखि जा कदम मोर बाटे गो दुती वासन गुटे गो दुती वासन गुटे केनता दिसतला जानि जका केनता दिसुतला आगो टेंडा खाली सापुर मुगी गो कथा तारती गेलै गो कथा तारती गेलै ना मामू यो केनता दिसुचे हाय वागो मा तोर किछि नै दिसबार रे मा देख डालीटा बोलछन ना गो मैं कोना सुनरी है छु तो देख डालीटा बोलछन मते देख तो पिला ना हले भी तोर रूप गुण ई पिला मते देख डालीटा बोलछन देख तो कहि देमी ती रूपवती गुणवती और सौर्यवती आर गुटेवती कामवती तुई
গর্ভবতী তাতে লাইন লাগে আমার গাড় ছুয়া বাউলো দেখ ডাহালি বইলে একড়ে উষধ হজন মতে কহজন বলছ গো এটা লো বলতে বাজে তুই জানিস না জীবন রে ডেঙ্গি মাইকনা বিহানি আরে বাচ্চার মা যদি যাত্রা দেখি গলি তো মরে যাব মুই আর কি এই দেব বলাছে লিগা করবা কাক বলিয়া সখা আগো দুতি আগো পারি আছে চকাবেনি চপ কর খোবাকে টানি দে তারপরে কথাটা কহুছে শুন ও দুপুর কথা আগো পারি আছে লম্বাবেনি পুরে কুচি সে গিরপিনি পুরে কুচি সে গিরপিনি দুতি গো বাবে তার তো হসরু বহু জরুছে তার তো হসরু বহু ফুটুছে গো দুতি বসন গুটে গো দুতি বসন গুটে আগো পিঁধিছে নীল সরি দিকে তার যাউছে জরি গো করিছে ভুলর করি আমি তো নাই কহুছ গাড় ছুয়া এটা মোর কথা মধ্যে কহুছ তোর কানে তেল দেই থামা মামি দেইছে আগর সখা ই শাড়ির তো বাড়ি হুজে নি আগো তোমাটা নীলিয়াটা নীলিয়া বইলা ভাই লালটা বই আমি লালটা বইলে কে বলছে ঝাড় বেড়ি মতে নয়টা কোন বলছে যে দুতি গো আগো পিঁধিছে নীল শাড়ি দিকে তার যাউছে জরি করিছে ফুলর করি দুতি গো আগো ই চান্ডাল বলুছে তুমি ভেট করি দেলে আগো চান্ডাল বলুছে ঘুমাইকে আনি দেলে মা গো আনি দে হাতে কাহা বা দুতি গো তার সঙ্গে মুই কি জুগলিতে মা গো কেনতা দিস তো হরকে কেড়ে সুন্দর দুস্ত নেই সুন্দর দিসুছ দুতি গো তার সঙ্গে মুই কি জুগলিতে গো দুতি বুয়াসন গুটে গো দুতি বুয়াসন গুটে দুতি গো সমর মাইকে যদি আন দেব ইমর পিণ্ডরে প্রাণ বি আন এ মা এর কি গেরা বলিয়া হেইছিলা পিলা মুঠা রে হেই গলানো রে মা হগব হগব মামু ই মানে বলছন ট্যাং ডাহালিটা বিহানে হেব বলছ হগ যে ভাগ্য জনম দিন যদি ট্যাং ডালি হইছে বলে হাতে খানা ওধার আঠারো ছেদবে কেন গো আগা মুঠি মনুষ বিহান হেব কেনতা জানিছ ঠিয়া করি দেবা যাত্রা ঠানে যেতে বেলে রদুতিয়া দেখি যাব ঠিয়া করি দেবার ও ছমলবার হোটেল গুড়ে যে ঠিয়া উঠি তুমি নিঘা করুছ ন কেতা নিঘা করুছ করুছ গাড়সা তুম पर के ঠিয়া উঠি দিতে বাজি মুঠি মনুষ আর দিছবা না হেত কি লুক সখা যদি ড্যাং মাইকরা বিয়া হেলু যাত্রা যদি দেখাই নেলু কেতা করবা জানছো আর লাইন নেই মারি পারে না আর কে নারু মারবা খা ভাল মোর মুনুর দেখু থিবা কা ভাই ফুটকি বাঙেরিটা যদি বিয়া হইতিব লোকে ইথরে লাইন মারবা জনা নি বাবু বাবা আমি ডেহিটা যে কেনতা করছ জান যে আমার মন সমর যদি মদ পি থিবে বলে খাকা চাপলা আমরু টেকলা আমরু খাকা চাবি করে খস কর না গো यार मां আর ডেং মাহাজি পরে ভলটা নে সে পরে মন যদি মদ পিবা না গো খাকা চাপ পর পলাবা খস খস দুতি গো
কা করব তোমার ভাগে তো মধুয়া আছে হ্যাঁ তো কা করবি মোর ভাগ্য তো মধু আছে সব দুতি গো বাবা মোর মাইকে আন দেব তোমার মায়ে কি হয় গো মা ধন এত লাগে বুবরা সলতা রে হেই বলানো মামু হেন্তা মুই নেই যায় গো পিলা